안녕하세요 여러분, 솔트입니다. 오늘은 토요일 아침이고요. 다음 주 월요일이 휴일이에요. 마틴 루터 킹 데이라고 휴일인데 주말에 실험실에 나와보니까 저 혼자 있네요. 저는 그때 크리스마스 영상에서 얘기했던 실험 있잖아요. 그게 계속 재현이 잘 안 돼가지고 계속 하고 있어요. 지금 똑같은 실험 7번째 하는데 정말 돌아버릴 것 같습니다. 그리고 우리 교수님이 무조건 화요일까지는 꼭 지금 수정하고 있는 논문을 꼭 제출하자고 해가지고 휴일을 반납하고 이렇게 실험실에 나와 있습니다. 오늘은 막 정보성 영상은 아니고 그냥 제가 어떤 구독자분께서 인생이 원하는 대로 잘 풀리지 않아서 되게 우울한 시간을 보내고 있다고 댓글에 달아주셨는데 어떻게 저만의 이겨내는 방법이 있냐고 물어보셨어요. 그래서 저도 대학원 다니면서 여러 가지 일과 관련된, 그리고 또 학업에 관련된, 그리고 또 저의 사생활 그런 개인적인 그런 것들, 또 그리고 또 감정적으로 계속 이렇게 롤러코스터를 타듯이 계속 업앤다운이 있었거든요. 그래서 저의 이야기와 그리고 제가 어떻게 그때마다 견뎌냈었는지에 대한 얘기를 자세히 해볼까 해요. 오늘은 모르겠어요. 그냥 좀 주절거린다고 생각할 수도 있을 그런 영상이 나올 것 같은 느낌이 드는데, 제가 지금 옆에 타이머가 가고 있거든요. 그래서 43분의 시간이 있습니다. 그래서 오늘은 시간 제약 없이 한번 열심히 잘 얘기를 해보도록 할게요. 일단은 제가 지금 대학원 5학년인데 5학년 2학기가 시작한 셈입니다. 그래서 상당히 실험 관련하고 또 개인적으로도 힘든 일이 5년의 시간 동안 없을 수가 없잖아요. 그리고 대학원 들어오기 전에도 어떻게 보면은 대학원 들어오기 전에도 제가 막 인생이 고달프거나 그러진 않았지만 그렇게 개인적으로는 참 힘들다라고 생각할 만한 사건들이 어쩌다 한 번씩은 있었던 것 같아요. 다들 쉽게 공감할 만한 얘기라고 하자면 제가 지금 유튜브 한 지 1년이 넘었는데 막 어떤 분들은 동영상을 막 5개 올리자마자 빵 터지는데, 저는 엄청 유명한 유튜버도 아니고 제가 유명한 유튜버를 지향하고 있는 것도 아니지만 나는 이렇게 열심히 많이 올리는데 난 계속 듣보잡이구나 이러면서 또 의기소침했던 적도 있었고, 그리고 또 학교를 특히 멀리서 다니다 보니까 집에 무슨 일이 있을 때, 가족이 누가 아프다거나 하면 그 소식을 빨리 전해 듣지 못하고 혼자서 좀 여기서 막 걱정한다고 뭔 일이 되는 건 아니지만 혼자 걱정하기도 하고, 그렇게 좀 우울한 기분들이 실험이나 제가 이제 학교에서 수업 듣거나 하는 거에 지장을 주기도 합니다. 그리고 또 제가 아시다시피 저는 맨날 코를 훌쩍이고 비염이 있잖아요. 그러면 이게 또 되게 일상생활의 컨디션에 엄청 영향을 주거든요. 맨날 막 머리가 띵하고 맨날 콧물 주룩주룩 나고 재채기하고, 그리고 비염 있으면 또 잠을 잘 못 자요. 그래서 또 뭐 힘든 일이 뭐가 있었을까? 실험이 잘 안 풀릴 때 특히 제일 좀 거지 같다고 해야 되나? 거지 같은 느낌은 실험 되게 잘 되는 줄 알았는데 알고 보니까 망한 실험이었는데, 그런 실험에서 뭔가 아티팩트 같은 것들 때문에 잘 되고 있는 줄 알고 착각했었을 때, 그럴 때가 제일 또 마음이 한켠이 무너져 내리는 그런 느낌이죠. 그리고 저는 또 세포를 키우는 실험하고 있는데 제가 키우는 세포들이 어떻게 보면 제 자식 같은 거예요. 제가 잘 케어를 해주고
잘 있나 맨날 와서 확인해보고 하는데, 그리고 열심히 키우는 아이들이 뭐 오염이 돼가지고 다 버려야 된다든지, 아니면 실험을 했는데 이제 제 손에서는 떠나고 다른 분께서 실험 더 맡아서 더 해주다가 거기서 뭐가 잘못돼서 또 열심히 키우는 애들이 다 하루아침에 쓰레기가 된다든지, 뭐 그런 것들도 상당히 한 며칠간은 기분이 매우 우울합니다. 제가 예전에 올렸던 영상 중에 그 존스 홉킨스 대학원생의 하루란 영상에서도 엄청 기분이 안 좋은 장면이 몇 개 있어요. 제가 막 엄청 빡치는 이메일을 받아가지고 답장을 하는 그런 장면인데, 거기서도 보면 제가 이제 열심히 실험해서 잘 넘겼는데 그 뒤에 후속 실험 해주시는 분이 하나를 망쳐서 버렸다는 거예요. 근데 이거 그 세포 키우고 제가 또 후 처리하고 그 다음에 또 뭐 하고 해서 한 2주 동안 열심히 일했던 게 물거품이 돼버리는 그런 순간이었던 거죠. 그래서 이런 일들이 있을 때는 정말 우울하고 일도 다 때려치고 싶고, 특히 지금 같은 시기같이 똑같은 실험을 7번이나 하는데 잘 재현이 안 되고 논문 제출해야 되는 데드라인은 다가오고 이러면은 정말 깝깝합니다. 그래서 어떻게 이겨내느냐, 어떻게 이게 자기만의 방법을 찾는 게 중요한 것 같아요. 제가 사실 막 예전에 한번 대학원 다니면서 멘탈 관리하는 방법이라는 동영상도 촬영을 했었습니다. 그리고 나서 그 다음날 제 멘탈이 바스라졌어요. 그래서 이 촬영해놓은 영상을 보면서 이미 좀 멘탈 바스러질 전조가 보이는데, 그리고 그 다음날 멘탈이 바로 이렇게 부서질 것 같으면 내가 이런 영상을 업로드할 자격이 과연 있는가 이런 생각이 들어서 그 영상을 그냥 폐기했거든요. 그 정도로 취약한 것 같아요. 그래서 자기만의 그런 부서진 멘탈과 나의 그런 힘든 심신을 달래는 그런 방법을 찾는 게 중요한 것 같은데, 저는 원래는 그런 루틴이라고 만큼 할 만한 게 없었는데, 요즘에는 하도 정신적으로 좀 힘들다 보니까 몇 가지 이렇게 시도를 해보고 좀 기분이 좋아지는 것 같은데? 라고 느껴지면 그거를 계속 이제 제일 나은 것들을 좀 이제 정착을 해가지고 몇 개 쓰고 있어요. 일단 하나는 아이스크림을 무지하게 사 먹습니다. 그리고 아이스크림 먹는 동안은 다른 생각을 하지 않는 거예요. 정말 스트레스 받으면 이만한 아이스크림 그 통에 들어있는 거 있잖아요. 한국에도 이제 들어왔다고 들었는데 벤앤제리 요만한 통이 있습니다. 하프 파인트인가? 사이즈는 거의 그 하겐다즈 요만한 거랑 비슷한데, 그걸 한 반절 정도 퍼먹으면 일단 일시적으로는 좀 화가 난다든지 좀 짜증이 난다든지 아니면 힘들다라고 할 만한 그런 감정은 이제 설탕의 힘으로 조금 누그러져요. 그리고 진지한 생각을 하게 되고 막 그런 수렁에 빠질 것 같다. 계속 그 연속으로 어떡하지 이런 생각만 계속하고 막 불길한 생각만 하게 될 수도 있잖아요. 좀 그래서 생각을 좀 안 해야 돼요. 그럴 때는. 그러면 몸을 빡시게 굴려야 됩니다. 그럴 때는 운동을 좀 하고 숨이 이렇게 턱턱 차오르면 좀 그런 생각할 겨를이 없어요. 그래서 운동을 좀 하고, 아이스크림 먹고 나서 운동을 하니까 조금 이렇게 어떻게 잘 칼로리를 태우는 그런 좋은 수단이 되기도 하죠. 그리고 정말 좀 그렇다 그러면 이제 누굴 붙잡고 얘기를 해야 돼요.
제일 얘기도 아니고 일단은 막 감정을 분출할 사람이 있어야 되니까 일단은 만약에 제가 만약에 어떤 문제가 있어서 그것 때문에 기분이 많이 안 좋아졌다 하면 그 문제를 설명하지 않아도 이미 잘 알고 있는 사람에게 가서 그런 나의 힘든 아니면 짜증나는 그런 감정을 말로 하고 그 사람도 뭐 어느 정도 자기 필링이 있을 거 아니에요. 그런 거를 이렇게 같이 공유하면서 조금은 치유가 되는 것 같아요. 근데 만약에 그렇게 해도 안 된다. 그러면 이제 서포트 그룹에게 가야죠. 일단은 외국에 살면서 제일 안 좋은 점은 한국에서 있었던 저의 서포트 그룹을 다 두고 여기 와서 새로운 서포트 그룹을 시작해야 되는 거에 대한 부담감이 있죠. 그리고 한국에 있는 서포트 그룹에게 실시간으로 나의 힘듦을 얘기하기에는 시차가 너무 많이 나기 때문에 시차를 맞춰서 전화를 해서 얘기를 할 때가 되면 이미 어느 정도 좀 누그러져 있어요. 그러면 이제 듣는 입장에서는 뭐야 어쩌라는 거지? 뭐 이렇게 될 수도 있거든요. 그래서 주로 저는 힘든 일 있으면 남편한테 얘기를 하고, 남편 여기 있으니까 얘기하고, 근데 남편도 전화를 안 받아요. 그러면 친구들한테 얘기를 하거나, 저는 후추가 있으니까 후추를 붙잡고 후추에게 얘기를 하곤 합니다. 그리고 저는 또 할머니, 할아버지랑 전화를 하고 나면은 좀 기분이 많이 좋아지는 것 같아요. 그래서 뭐 할머니, 할아버지한테는 세세하게 무슨 일이 있어서 힘들다 이렇게는 얘기 안 하지만 그냥 근황 토크만 해도 기분이 꽤 좋아지는 것 같아서 그런 임시 방편도 많이 사용을 하고 있습니다. 제가 뭐 항상 기분 나쁠 때만 그렇게 할머니한테 전화하는 게 아니고요. 만약에 우리 할머니 이거 보고 있으면 할머니랑 전화하려고 하는 거예요. 전화하면 기분이 좋아지니까. 그래서 그렇습니다. 그리고 어떤 일들은 내가 아무리 열심히 하더라도 내 힘으로 해결이 불가능한 그런 일들도 있어요. 저도 어떻게 보면 되게 열심히 살려고 노력을 해온 사람이고 열심히 하면 한 만큼 돌아온다고 믿었기 때문에 열심히 살려고 했던 사람이죠. 근데 지금 와서 보니까 어떤 일들은 내가 아무리 열심히 해도 나의 능력 바뀌고 나의 한계 바뀐 어쩔 수 없는 불가항력 같은 그런 일들도 있단 말이죠. 그래서 특히 또 제가 정말 크게 느꼈던 게 저는 항상 5학년 2학기까지 하고 이제 올 여름에 졸업을 하는 걸로 5년 내내 그렇게 생각을 해왔습니다. 그런데 작년 여름에, 그러니까 4학년 끝나갈 때쯤 저의 졸업 그 위원회 교수님들이 이 실험을 추가적으로 더 해야 될 것 같다. 그리고 지금 있는 데이터 중에 몇 개는 좀 빼야 될 것 같다. 별로 퀄리티가 좋아 보이지 않는다. 이렇게 얘기를 하는 거예요. 그래서 그러면 그 분들이 해주신 조언대로 하려면 도저히 5학년 끝나고 졸업을 못하게 되는 상황이었던 거죠. 그래서 제가 얘기를 했어요. 우리는 사람 샘플을 받아서 실험하는 랩이고 사람 샘플은 수급이 매우 어렵습니다. 막 세포만 키우거나 그러니까 세포를 사서 키우거나 동물 실험을 하는 곳은 뭔가 안정적인 그런 실험 재료 수급이 가능한데 사람은 그렇기가 힘들거든요. 그래서 지금 와서 이렇게 이 실험한 거에 많은 부분을 바꾸려면 그렇게 사람 샘플 오는 걸 기다리고 하면 졸업 타임라인을 늦춰댈 수도 있다. 그렇게 얘기를 했더니 그러면 늦추더라도 좋은 퀄리티의 페이퍼를 내는 걸로 목표를 하는 게 나은 것 같다. 이렇게 얘기를 하시더라고요. 근데 저는 솔직히 항상 나 5학년 끝나고 졸업하지 더 늦게는 있고 싶지 않다고 생각을 했어가지고
저도 모르게 막 그 자리에서 눈물이 막 줄줄 나는 거예요. 그리고서 한 달 동안은 되게 자책을 많이 했어요. 나는 왜 이 상황이 이렇게 될 때까지 나는 몰랐고, 항상 행복 회로를 돌리면서 조금 나빠 보이긴 하는데 그래도 여기다 더 추가하면 좋은 퀄리티 데이터 나오고 통계 돌릴만한 유의미한 그런 샘플 될 것이다. 이렇게 왜 난 생각을 했을까 이러면서 자책을 엄청 한 거죠. 그리고선 한 달 정도는 페인으로 지낸 것 같아요. 그리고 나서 제가 뭔가 정신승리라고 할 수도 있겠지만 느낀 점은 지금은 암만 그렇게 슬퍼하고 해도 달라질 게 없는 거예요. 그냥 묵묵히 실험을 계속 해가지고 사람들이 또 저희 그 위원회 교수님들이랑 또 특히 제가 만족할 만한 데이터를 빨리 모으는 게 우선이겠구나, 그런 생각이 들었어요. 그래서 그때 저희 교수님이랑 둘이 앉아서 얘기를 했는데 그 졸업 타임라인이 늦춰지는 게 나는 너무 싫다 이렇게 얘기를 했더니, 네가 정말 열심히 하면 원래 타임라인을 맞출 수는 있겠지만 너가 몸과 마음이 정말 힘들 거다. 그렇게 빡시게 실험을 해서 실험하는 중에 논문도 써가면서 또 마무리도 하고 하면 너가 너무 힘들 거다. 좀 더 여유를 가지고 하면은 편할 것 같은데 너가 감당할 수 있겠냐고 이렇게 얘기를 하시는 거예요. 그래서 저는 이거는 난 만약에 내가 빡시게 해가지고 된다는 보장이 있으면 난 할 거다. 근데 우리는 일단은 그 재료 수급이 어렵기 때문에 내가 하는 거랑 상관없이 이거는 이제 하늘에서 내려주는 수준인데 우리가 그렇게 운에다가 맡기면서 타임라인을 정할 수가 있을까? 이건 내 능력 밖의 일이다. 왜냐면 저희가 사람 샘플을 얻기 위해서는 저 혼자만의 일이 아니고 일단 병원에서 수술을 제가 암 연구를 하고 있잖아요. 그러니까 암 수술을 하시는 외과 의사들이 환자와 그 수술 날짜를 잡아야 되고요. 그리고 그 다음에 이제 저희가 그 떼어온 종양을 실험에 사용하기 위해서 환자들의 동의서를 받아야 되는데 그것도 동의만 따로 받는 분들이 있어요. 자기 직업이 동의를 받는 분이에요. 그래서 그분들이 환자를 만났을 때 환자분들께서 흔쾌히 실험에 사용해도 좋다라고 동의를 해야 되는데 한 반절 정도는 거기서 떨어지거든요. 한 반절 정도는 이미 수술을 해야 되는 것부터 엄청나게 이모셔널한 스트레스가 있겠죠. 그러니까 그분들은 다른 거 신경 쓰고 싶지 않다 이거예요. 그래서 싫다고 하면 이제 그 수술하는 분들 중에 반은 이제 저희가 사용할 수 없는 샘플인 거고, 그리고 또 실험하는 날 수술이 이루어지는 날 수술이 길어지면 그거를 또 받아와서 저에게 잘라서 주는 분들이 다 퇴근하고 나면 그날은 받을 수가 없어요. 그럼 이제 여러 가지 상황들이 다 맞아 떨어져야지만 제가 실험을 시작할 수 있는, 그럼 실험을 하고 나서도 그게 끝까지 간다는 보장이 없기 때문에 여러 가지 요인들이 다 맞아 떨어져야지만 제가 샘플을 데이터 컬렉션을 할 수 있는 그런 상황이 되는 거죠. 그래서 제가 교수님한테 이거는 나의 능력 밖이다. 그거에 의존을 해서 타임라인 짤 수가 없다. 그리고 또 뭐 그런 생각도 들었어요. 이게 만약에 순리대로 이루어지는 일이라면 착착착 맞춰서 일들이 진행이 잘 될 것 같은데 안 되는, 예전의 마인드셋은 안 되는 일도 되게 하자 였는데 이제는 안 되는 일을 꼭 그렇게 되게 해야 할까? 이런 생각도 드는 거예요. 제가 너무 힘이 드니까. 그래서 요즘은 좀 생활 신조라는 게 조금 바뀐 느낌이 들어요. 그렇다고 해서 제가 막 일을 열심히 안 하고 이건 아닌데 너무 힘들 때는 잠시 그냥 그 나를 힘들게 하는 일이 어떻게 흘러갈지 조금 한 발자국 더 멀리 떨어져서
이게 어떻게 진행이 되는지 봐도 좋겠다라는 생각이 들어요. 만약에 뭐 강에 나뭇잎이 이렇게 떠가는데 내가 그걸 이렇게 막 물기를 이렇게 막 내가지고 내가 원하는 방향대로 흘러가게 하면 좋겠지만 더 거센 물살이 와서 내가 어떻게 할 수 없는 상황이라면 그냥 나뭇잎이 알아서 잘 떠가게 두다가 내가 꼭 정말 끼어들어서 방향만 정말 조정을 해줘야 될 때가 있다면 그때 나의 온 힘을 쓰는 게 낫지 않을까? 이런 말도 안 되는 생각이지만 그런 생각을 하고 있어요. 그리고 저는 또 어떻게 운이 좋게 돼가지고 그 위원회 미팅이 있은 후로부터 더 갑자기 샘플이 많이 오게 돼가지고 요즘에는 아주 바쁘게 실험을 하고 있습니다. 그래서 그 당시에는 매우 힘들지만 돌이켜보면 아무것도 아닌 일에 우리가 너무 많은 신경을 쏟고 너무나도 많은 정신력을 투자하고 있는 건 아닌가 이런 생각도 하게 됐어요. 뭐 힘든 일이 있을 때는 그게 세상의 온 전부라고 느낄 수도 있겠지만 모르겠습니다. 요즘엔 좀 생각을 잘 안 하려고 해요. 생각 안 하고 그냥 그 생각할 시간에 그냥 액션을 해버리는 거죠. 그게 정신 건강에 있어서는 더 좋은 일일 수도 있다고 생각을 해요. 네. 무슨 얘기 하다 이렇게 되는지 모르겠는데 그렇습니다. 저는 이제 저희 층에 지금 아무도 없어요. 여기는 책상만 있는 공간인데 아무도 없는데 여기서 오늘 이렇게 주저주저 한번 떠들어 봤습니다. 오늘 조회수 별로 안 나올 것 같아. 혹시 자기만의 그런 슬럼프나 힘든 일이 있었을 때 겪어내는 방법이나 본인의 그런 자세가 있으신 분들은 또 댓글 남겨주시면 저도 같이 읽으면서 되게 많이 도움이 될 것 같아요. 그러니까 이번 영상은 아주 딥한 영상이기 때문에 다들 어떻게 느끼시는지 피드백을 좀 달아주시면 좋을 것 같아요. 사실 지금 뭔가 컨텐츠 영상의 전반적인 컨텐츠 보면은 와인 한 잔 따라놓고 술 마시면서 마시면서 해야 될 것 같은데 지금 아침 10시거든요. 그래서 술 마시기엔 조금 무리가 있고 저는 커피를 마시면서 얘기를 나눠봤습니다. 다음에는 또 어떻게 좋은 기회가 되면 저도 혼술 토크 이런 거 한번 해보고 싶거든요. 요즘에 술을 잘 안 마시려고 하고 있어요. 다음날 실험을 하면 너무 힘들어가지고. 근데 또 주말에 한번 어떻게 해보면 좋을 것 같아요. 그럼 오늘 영상은 여기까지 하고 저는 이제 조금 있으면 타이머가 울릴 것 같아가지고 빨리 달려가 보도록 하겠습니다. 그러면 다음 영상은 또 뭐가 될지 모르겠지만 저번 영상에서도 마지막에 재미난 영상을 가지고 오겠다고 했는데 다음 영상에도 또 재미난 영상을 가지고 오도록 하겠습니다. 그러면 오늘 여기까지 할게요. 다음에 또 봐요. 안녕.